พี่น้อง ช่วง 2-3 มื้อนี้เกิดพายุฤดูร้อนหลายจังหวัด ลมพัดฝนตก โอ้ย ลำบากกับทีมงานหมอลำจันดี ไปแสดงบ้านนั่นบ้านนี่ ตั้งเวทีลมพัดมานี่ โอ้ย เสียหายหลายอันพันอย่างพี่น้องเอ๋ย เหตุเกิดกับหมอลำ หมอลำกลอนประยุกต์ชื่อเสียงโด่งดังระดับประเทศ หมอลำบ๊อบบี้ ธีรวัฒน์ เวฬุวัลย์ กับหมอลำหอมจันทร์ ดาวดวงเด่น คู่เอก หมอลำคู่เอก คู่นี่ไปแสดงทางใดละ โอ้ย ม่วนแตกโคบๆ พี่น้องเอ๋ย พายุเข้าเวทีลาวพี่น้อง โอ้ หมอลำธีรวัฒน์นี่ก็หวงแต่ออกจากโรงพยาบาลนึงดี ไปผ่าฝีคัณฑสูตร เซาบ่ดีเที่ยซ้ำ ได้ใส่แพมเพิร์สเพิดขึ้นเวทีว่าซั่นละวะ ฟ้อนก็จังจะจังจะอยู่ เจ็บก้นเจ็บดากอยู่ หวังแต่ออกโรงพยาบาล บัดนี้ไปแสดง เกิดพายุเข้าอีกบัดนี้ โอ้ย แฮ่งทุกข์แฮ่งซ้ำ หูม่ำพ้อโคยกีแท้เนาะ อีพ่อกูเอ๋ย ลมพัดเข้าไปแสดงอยู่อำเภอกบินทร์บุรี ปราจีนบุรี จังหวัดปราจีนบุรี คู่กันกับหมอลำหอมจันทร์ไปฮอดน่ะ อุ้ย งานบักใหญ่บักโตพี่น้องเอ๋ย งานโต๊ะจีน 200 โต๊ะ เวทีนี่อลังการ แสงสีเสียงประดับประดา ตอนแรกเข้าใจอันมีอันฮอดหม่องถ่ายรูป เวทดอปหม่องถ่ายรูป ตอนแรกเข้าใจว่าเป็นงานแต่งงาน อันนี้หม่องถ่ายรูปว่าแม่นหม่องให้เจ้าบ่าวเจ้าสาวใส่ถ่ายรูปกับเจ้าอันนั้นบรรดาแขก บ่แม่นเป็นงานแจกข้าวพะนะว่า งานฉลองอัฐิพะนะว่า ป๊าด แล้วก็สะออนอยู่งานบักใหญ่พี่น้องเอ๋ย พระเจ้าเก็บที่เรียบร้อย ตั้งเวที ตั้งโต๊ะจีน 200 โต๊ะ งานแจกข้าวแน่นะวิ พะว่างานใหญ่คักพี่น้องเอ๋ย ถ่ายแต่ตอนหัวค่ำ บัดนี้บัดยามตะเว็นตกดิน ค่ำมืดตื่นตามา บัดนี้ถ่ายรูปซะได้ว่าอันคลิปว่าอันพายุเข้าพัดลำโพงข้างขวาล้มลงล่าง ย่างบ่เป็นตาเอาพี่น้องเอ๋ย อุ้ย ตาลุโตนซาดให้ โต๊ะจีนอีหยังแหลกเอเล่เพพัง ระเนระนาดพี่น้องเอ๋ย โอ้ย แขกมาแล้วเขาเจ้าได้เขียวคืนกลับเบิด เฮ็ดต่อบ่ได้ ตาลิโตนซาดเทิงโต๊ะจีน ตาลิโตนซาดเทิงเจ้าภาพ ตาลิโตนซาดเทิงลำโพงเคียงเสียง ว่าซั่นละว่านั่นน่ะ โอ้ย พังซุอันซุอย่างพี่น้องเอ๋ย หมอลำหอมจันทร์ว่าไคแน่ ลาวถ่ายคลิปอยู่เทิงรถ ไคแน่แต่เอารถออกมาทัน คันเอารถบอกบ่ทัน รถก็สิติดอยู่นั่น มันตับดินใหม่แล้วมันล่ม ว่าซั่นละว่าน่ะ ฝนตกมา พายุมา อันเคียงเสียงตั้งอยู่ดินล่มๆ ก็โงยลง บัดนี้เนี่ย โอ้ย เสียหายหลายแสน อีแม่ข้อยเอ๋ย งานเขาเจ้าเตรียมไว้จักล้านแหม เทิงโต๊ะจีน เทิงอันจัดโต๊ะอะไรทำไม เทิงเวทีหมอลำเนาะ โอ้ย เสียหาย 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 พี่น้องเอ๋ย ลุโตนซาดให้ บ่ได้แสดงซ้ำ ลมแรง ฝนตกลมแรง จักอีหยังพังแน่ ว่าซั่น หมอลำธีรวัฒน์ว่า บ่คือสิได้ลำดอกเด้อมื้อนี้ เครื่องเละเทะ โต๊ะจีน 200 โต๊ะเละ น่าสงสารทุกคน ว่าซั่น หมอลำหอมจันทร์ลาวว่า พี่น้องเอ๋ย เหลือโตนเจ้าภาพ เหลือโตนเครื่องเสียงเด้ พังลงเบิด ว่าซั่น หมอลำธีรวัฒน์ว่า พี่น้องเอ๋ย แล้วลาวก็ถ่ายคลิปชีวิตหมอลำ หมอลำหอมจันทร์ นั่งอยู่เทิงรถ ฝนตก ไปใดก็บ่ได้พี่น้อง ทางไปเวทีก็บ่ได้ เวทีมันโงยลง ได้เอารถออกมา คันรถออกมาบ่ทันแม่นติดอยู่ในนั่น พะนะว่า เครื่องเสียงล้มลงปางงาง โอ้ย บ่เป็นตาเอา บ่ได้ลำ ชีวิตหมอลำก็จังซี่ล่ะพี่น้องเอ๋ย ลำบากจังตั๋ว เฮาไปเห็นตั้งแต่เพิ่นแต่งองค์ทรงเครื่องเทิงเวที ใส่ชุดเพชรเรียบยาบๆ ปานเทพบุตรเทพดานางฟ้านางสวรรค์ เบื้องหลังเขาเจ้าลำบากคือหยังนี่ดี เห็นบ่ ฝนตกฝนลงพายุมานั่นน่ะ โอ้ย เครื่องเสียงจักเสียหายไปหลายปานใดบุ เป็นกำลังเอิกกำลังใจเด้อ หมอลำบ๊อบบี้ ธีรวัฒน์ หมอลำหอมจันทร์ ดาวดวงเด่น หมอลำกลอนประยุกต์คู่เอกของประเทศไทยในระหว่างนี้ในปีนี้ พี่น้องเอ๋ย สู้ๆ เด้อ สู้ๆ เด้อ บรรดาเครื่องเสียงก็สู้ๆ เด้อ เป็นเจ้าภาพ เป็นกำลังแรงใจให้เจ้าภาพพร้อม โอ้ย เนาะเฮ้ย สิ่งศักดิ์สิทธิ์ทั้งหลายก็ได้เนาะ ได้เมตตาสงสารแหน่ ตอนให้มากกมาบัง ให้มากั้งมาเหลี่ยมแหน่ เห็นว่าก็ได้เนาะ มื้อนี้มาเว้าข่าวของหมอลำบ๊อบบี้ ธีรวัฒน์ กับหมอลำหอมจันทร์ เกี่ยวกับหมอลำทั้งหลายพร้อม พายุมาก็ระวังตัวเด้อ เป็นห่วงซุมทุกคณะ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ